শেষ রাতে এসে যারা চুপচাপ বসে আছে তাদের ছাড়া আমার হালটা যে তাই ভাবুক যা খুশি সবাই। এই যে বসাবার ছেলেপুলেরা এত সুন্দর একটা অনুষ্ঠানের আয়োজন করেছে, তোমার নেচে ফুটিয়ে দিয়েছো, কিন্তু এই লাস্ট মুভমেন্টে যদি তোমরা আনন্দ না করো বাড়িতে গিয়ে রাতে কারোর ঘুম হবে না, আমি অভিশাপ দিচ্ছি। চল এই ফাগুনি পূর্ণিমা মেয়েরা খুব ভালো হয়, মন দিয়ে শোনো, মেয়েরা খুব ভালো হয়। মেয়েরা আমাদের মা হয়, বোন হয়, ঠাকুমা, দিদিমা, কাকিমা, মাসিমা, আর কি হয়, আর কি হয়? বউ নেই আমার জীবনে, কিন্তু লড়কিयों से बच के रहना चाहिए, হ্যাঁ কি না? এটা আসতে বলে শোনো না, হ্যাঁ কি না? তাই बच के रहना रे पापा, बच के रहना रे, बच के रहना रे पापा, तुझ पे नजर है, बच के रहना रे पापा, बच के रहना रे, बच के रहना रे पापा, तुझ पे नजर है, तेरे दिए आए तेरे ही दीवाने, झूमे नचे गाए आए रंग जमाने, ऐसे कैसे तो फैलाए दुनिया जाने, बच के रहना रे पापा, बच के रहना रे, बच के रहना रे पापा, तुझ पे नजर है, ओ
উঠে গেছে, ভাই ঘুম পেয়েছে, তোর ঘুম পেয়েছে ওঠ। আর ওরগুলো ওই ভাইগুলো যদি এখানে চলে আসতো জমতো, ভালো লাগতো কি? তো ভাইগুলো এদিকে আয় বাবা, দেখতে পাচ্ছি না, এদিকে চলে এসো, এদিকে চলে এসো, সব কাম। হ্যাঁ তার ছিল না, বাকি সব ছিঁড়ে নিও, কোনো অসুবিধা নেই। अरे यारों का वो यार हूँ, यारी में जानो कहने जो दुश्मन का दुश्मन हूँ वो, दुश्मन के छक्के चुरा दे अरे तुम जानो ना जानो, मैंने तो जाना में कैसा है। और दीवानो मुझे पहचानो, कहाँ से आया मैं हूँ कौन। और दीवानो मुझे पहचानो, कहाँ से आया